你身上嘅上等風水，第一風水係心善咗，好運自然嚟。心寬，煩惱都不在；心安，福氣先留得住。心念改變德行，德行改變氣場，氣場改變風水，風水改變氣運，氣運改變命運。想要一生都順暢，最緊要嘅都係你嗰一顆心。第二，風水係嘴，言為心聲，口乃禍福之門。良言一句三冬暖，惡語傷人就六月寒。好好笑話咧，先會守住財富嘅大門。第三風水就係行為，行有不得，反求諸己。一個人嘅行為啊，無論是善是惡咧，都會喺你人生嘅軌跡當中咧留下深刻嘅烙印。與人為善，福雖未至，禍已遠離。時時行善舉咧，就事事有善心，必然會收穫善意嘅回報。